폐암, 폐섬유증, 사기의 폐암과 폐섬유증으로 고통스러워하신다는 환자분의 자제분께서 도움을 청하셨습니다. 사는 동안만이라도 숨이라도 조금 편하게 쉬고 싶구나 라는 아버님의 말씀에 가슴이 메었습니다 라고 폐암과 폐섬유증으로 고통받고 계시는 환자분의 자제분께서 도움을 청하셨습니다. 원장님, 아버님은 폐암 사기와 폐섬유증 환자이십니다. 아버님께서 더 이상 항암 치료도 포기하시고 더 이상 하지 않으시겠다고 하십니다. 삶에 대해서도 크게 연연하지 않으신다고 하십니다. 그런데 어느 날 말씀하시기를 얼마를 살지는 알지 못하지만 사는 동안만이라도 호흡을 조금 편하게 할 수 있으면 좋겠다라고 당신 혼자 말처럼 하시는데 너무 가슴이 아팠습니다. 그래서 아버님께서 숨이라도 조금 편하게 쉴 수 있도록 도와주십시오라고. 예, 도와드리겠습니다. 폐암과 폐섬유증으로 인한 숨참이 좋아질 수 있도록 숨참 시술탕을 처방해 드리겠습니다. 하루에 3회 복용 기준이지만 더 많이 더 자주 복용하시면 더 빠르게 더 근원적으로 호흡 곤란이 좋아지심을 느끼실 수 있을 테니 잘 챙겨 복용할 수 있도록 아버님께 말씀드리십시오. 숨참 시술탕을 복용하시면서 숨참의 호흡 곤란이 점차적으로 좋아지셔서 신뢰가 가시면 차후에 어느 시점부터인가는 폐암에 대해서는 폐암 시술탕으로 폐섬유증에 대해서는 폐섬유 시술탕으로 도움을 드리겠습니다라고 격려해드리고 숨참 시술탕을 처방해 드렸습니다. 숨참 시술탕을 하루에 3회 26회 입증된 분량 한 번을 복용 후 전화를 주셨습니다. 원장님, 아버님께서 숨참 시술탕을 복용하시고서 기침도 조금 좋아지시고 가래도 조금 좋아지시고 숨찬 것도 조금 좋아지셨습니다. 옆에서 뵙기에 조금 편해지신다 하여 기쁩니다. 다시금 요청드립니다 라고 말씀하셨습니다. 예, 다행이십니다. 숨참 시술탕을 복용하시면 예외 없이 좋아지실 테니 잘 챙겨 복용할 수 있도록 말씀드리십시오. 지금은 당장 호흡 곤란이 가장 고통스러우실 테니 차츰차츰 호흡이 이전보다 조금씩 더 편해질 수 있도록 도와드리겠습니다 라고 격려해드리고 숨참 시술탕을 처방해드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.